އައްސަލާމު ޢަލައިކުމް. މަންސަ މި ޕްރޮގްރާމް ބަލަމުން ގެންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. އަދި އަޅުގަނޑު މުޙައްމަދު ރީހާން. ރީހާން، ދެން މި މަންސަ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންގެ މި ޚަބަރުގަޑިތަކުގެ ތެރޭ ދެން ދުވަހުގެ އެންމެ ފަހުން ލިބޭ މުހިއްމު ޚަބަރުތަކުގެ މައްޗަށް އަލިއަޅުވާލާ ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މިރޭގެ ތަފްސީލަށް ފަހުގަ ދެން ހިނގާދިޔަ މުހިއްމު ޚަބަރުތަކަށް ބަލާއިރުގަ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މިވަނީ އާސްކް ސްޕީކާ ސެޝަނެއް ކުރިއަށް ގެންގޮސް، ދެން ކްލަބް ހައުސް މެދުވެރިކޮށް އެމަނިކުފާނު ރާއްޖެއިން ބޭރުގަ ހުންނެވުމާއެކުގަ ކްލަބް ހައުސް މެދުވެރިކޮށް ކުރިއަށް ގެންދިޔައީ މި އާސްކް ސްޕީކާ. ދެން އާސްކް ސްޕީކާގަ ގިނަ ފަރާތްތަކުން ސުވާލުކޮށްފަ ވާއިރުގަ ކުރެވުނު ސުވާލުތަކަށް އެމަނިކުފާނު ޖަވާބު ދެއްވާފަވެސް. އެހެންކަމުން މިރޭގެ މަންސަ ޕްރޮގްރާމްގަވެސް މައިގަނޑު ގޮތެއްގަ ދާނީ ދެން އެންމެ ފަހުގެ ޚަބަރުތަކަށް ވީމަ އެ ޚަބަރުތަކަށް. އޭގެ ތެރެއިން ރައީސް ނަޝީދާ މި ކުރެވުނު ސުވާލަކަށް އެމަނިކުފާނު ދެއްވާފަވާ ޖަވާބަކަށް ބަލާއިރު ފާހަގަކުރެވޭ ކަމެއް، ބޮޑުވަޒީރު ކަމަށް ކުރިމަތިލައްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ދެން އެކި އާ ވާހަކައެއް ނޫން އަނެއްހެން ބުނާ ކަމުގަ ވެއްޖެ. މީގެ ކުރިން ވެސް ހެޑްލައިންތަކުގަ ދެކެވިފަ ހުރި ވާހަކައެއް. އެހެންނަމަވެސް މިރޭ އަނެއްކާވެސް އެމަނިކުފާނު މިވަނީ އެމަނިކުފާނަށް އަމާޒު ކުރެވުނު ސުވާލަށް ޖަވާބު ދެއްވާފަ. ދެން ސުވާލަކީ، މިހާރު ރައީސް ނަޝީދު ވިދާޅުވެފަ މިވަނީ ބޮޑުވަޒީރު ކަމަށް ކުރިމަތިލައްވާނެ ކަމަށް. މިހާރު މިއޮތީ ރިޔާސީ ނިޒާމް. އެހެން ވެއްޖެ އެމަނިކުފާނު ބޮޑުވަޒީރު ކަމަށް ވަޑައިގަންނަވާނީ ކިހިނެއްތޯ؟ ނިޒާމީ ބަހުސަކަށް ދާނީތޯ؟ ނިޒާމް ބަދަލުކުރުމުގެ ކަންތައްތަކެއް ދާނީތޯ؟ އަޅުގަނޑު ހީވަނީ ހަމަ މިރޭގެ އެ ސެޝަންގެ އެމަނިކުފާނު ވިދާޅުވެއްޖެހެން މި ފެށޭ އަހަރު ދިވެހިރާއްޖޭގަ އޮންނަ މި ފެންނަ މި ވެރިކަމުގެ ނިޒާމަކާ ބެހޭ ގޮތުން ވޯޓަކަށް ދާން ފެންނަ ކަމަށް އިނގޭތޯ. ދެން އަދި ހަމަ އެގޮތަށް އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވިދާޅުވެފަ ވޭ، މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވެސް އެކަމަށް ތާއީދު ނުކުރައްވާ ބޭފުޅެއް ނޫނޭ، ދެކޮޅު ހައްދަވާ ބޭފުޅެއް ނޫނޭ. އެމަނިކުފާނު ވެސް ވިދާޅުވަނީ ރައްޔިތުންނޭ ގޮތެއް ނިންމާނީ. ތިމަންމަނިކުފާނު ވެސް އެކަމަށް ވަރަށް ތާއީދު ކުރަމޭ، ރައްޔިތުން ނިންމާ ގޮތެއްގެ މަތިން މިއަންނަ އަހަރު ނިޒާމީ މައްސަލައިގެ ވޯޓަކަށް ގޮސް، އަދި އެ 2023ގެ ކުރިއަށް ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ބަދަލު ކުރެއްވޭނެ ކަމުގެ އުއްމީދު ކުރައްވާ ވާހަކަ ވިދާޅުވި. އަޅުމެން ރީހާން ބަލަމާ ދެއްތޯ ދެން. އޯކޭ، ރައީސް ނަޝީދު ވިދާޅުވެފަ މިވަނީ މި ރައީސް ސޯލިހު ވެސް ތާއީދު ނުކުރައްވަނީކީއެއް ނޫނޭ ނިޒާމް ބަދަލު ކުރުމަށް. އެމަނިކުފާނު ވެސް ވިދާޅުވެފައި މިވަނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދިޔުމާ ގުޅޭ ގޮތުން. އަޅުގަނޑުގެ ވާހަކައަކީ ރާއްޖެ މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރު، އިޤްތިޞާދީ ހާލަތާ މިހުރިހާ ހާލަތަކަށް ބަލާއިރު، މިއަންނަ އަހަރު ނިޒާމީ ވޯޓަކާ ދިމާލަށް ދިޔުން އެއީ އެންމެ ރަނގަޅު ގޮތްތޯއޭ؟ ނިޒާމް މިއޮތް ގޮތަށް ބަލާއިރު، އަޅުގަނޑުމެން މިވަގުތު ވިސްނަންވީ ނިޒާމް ބަދަލުކުރުމާ ގުޅޭ ވޯޓަކަށް ނޫނީ ބަހުސަކަށް ދިޔުންތޯ؟ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ތާއީދެއް ނުކުރެވޭ. އިނގޭތޯ؟ މިހާރު ވަކި މިއަންނަ ނުވަތަ މި ވަގުތު މި ހާލަތު ނުވަތަ ރާއްޖެ މިހާރު މިއޮތް ހާލަތަށް ބަލާފައެއް ނޫން. އިނގޭތޯ؟ އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ ކަންތައްތައް މި ވަމުންދާ ގޮތަށް ބަލާއިރުގަ، ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ރާއްޖޭގަ ހިނގާފަ ހުރި ބޮޑެތި ފައިނޭންޝަލް ކްރައިސިސްތަކަށް ބަލާއިރު، އިނގޭތޯ؟ އަޅުގަނޑު މި ދެންނެވެނީ ހަމަ ހާއްސަ ގޮތެއްގަ ކަރަޕްޝަންއާ ގުޅޭ ގިނަ މައްސަލަތަކުގެ ވާހަކަތައް. އިނގޭތޯ؟ މިކަހަލަ ކަންތައްތަކަށް ބަލާއިރުގަ ރާއްޖޭގަ މި މަޖިލީހުން ވެރިކަން ކުރާ ނިޒާމެއް ގެނައުމަކީ އަޅުގަނޑު ދަންނަވާނީ މި މަސްރަހު ދިރާސާ ކުރައްވާ ގިނަ ފަރާތްތަކުން ވެސް އެކަމަށް ތާއީދު ކުރައްވާ އެއްކަމެއް. މި ކަރަޕްޝަން އަނެއްކާވެސް އިތުރަށް ހުޅުވިގެންދާ ދޮރެކޭ. މި ރައްޔިތުންގެ މަޖިލީހަކީ ބާޒާރެއްގެ ގޮތުގަ ސިފަވެގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ހަމައެކަނި މިވަގުތުގެ ހާލަތަށް ބަލާފައެއް ނޫނޭ. ރާއްޖޭގަ މިހާތަނަށް ވެރިކަން ކުރައްވަން ނިންމަވައިގެން އެކަމުގެ ހިޔާލު ފާޅުކުރެއްވި އަދި އެއްވެސް ބޭފުޅަކު، ރައީސް ނަޝީދު ފިޔަވާ އެއްވެސް ބޭފުޅަކު އަދި ފާޅުކަން ބޮޑު ގޮތަކަށް މި ބަރުލަމާނީ ނިޒާމަކަށް ތާއީދު ކުރައްވާ ވާހަކައެއް ވިދާޅުވެފައެއް ނުވޭ. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑުމެން މި ނިޒާމީ ބަހުސެއްގެ ވާހަކަ މިހާރު ފެށިފަ މިއޮތީ ކޮންމެ ގޮތެއްގަ ނަމަވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ވިދާޅުވެފަ މިވަނީ އެމަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގައި އެމަނިކުފާނާއެކު އޮޕޮޒިޝަން ވެސް މަސައްކަތް ކުރައްވާނެ ކަމަށް، ގާނޫނު އަސާސީއަށް މިކަމާ ގުޅޭ ގޮތުން ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަށްޓަކާ. އަޅުގަނޑުމެން ސުވާލު މިވަގުތު އުފައްދާލަން ޖެހޭ ކަމަކީ، ރާއްޖޭގަ މިވަގުތު މި ދިމާވެގެން އުޅޭ މައްސަލަތައް ދިމާވެގެން މިއުޅެނީ ހަމައެކަނި ނިޒާމުގެ ސަބަބުންތޯއޭ؟ ނިޒާމަށް ބަލާއިރު، އަޅުގަނޑުމެން ބަލަމާ ދެއްތޯ ރިޔާސީ ނިޒާމަށް. ރިޔާސީ ނިޒާމަކަށް ބަލާއިރުގަ، ރިޔާސީ ނިޒާމަކީ މި މިހާރު ދުނިޔޭގެ ތަހުޒީބު ގައުމުތަކަށް ބަލާއިރު، ތަހުޒީބު ގައުމުތަކުގަ އޮތީކީ ރިޔާސީ ނިޒާމެއް ކުރިއަރާފަވާ ބައެއް ގައުމުތަކަށް ބަލާއިރުގަ. ދެން އޮތީ ރަނގަޅު ރިޔާސީ ނިޒާމެއްގަ ގައުމު ހިންގިދާނެތޯ؟ ރައްޔިތުންގެ ރިޔާސީ ނިޒާމެއްގެ އެންމެ މުހިއްމު އެއް ކަމެއްގެ ގޮތަށް އެއް އަސާސެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެންމެ މުހިއްމު ތަނބަކީ، ރައްޔިތު މީހާޔަށް އެ ރައްޔިތު މީހާ ބޭނުންވާ ފަރާތެއް ވެރިކަމަށް ގެނައުމަށްޓަކާ ވޯޓް ދިނުމުގެ ހައްގު އެބަ ލިބިގެންދޭ. އެހެން ނަމަވެސް ބަރުލަމާނީ ނިޒާމެއްގަ އެހެނެއް ނޫން މި ދަނީކީ. ބަރުލަމާނީ ނިޒާމެއްގަ ވެސް ވޯޓަކަށް ދާނެ. އެހެން ނަމަވެސް ވެރިކަން ކުރާ ފަރާތެއް ޗޫޒް ކުރުމުގެ ބާރު ރައްޔިތުންނަކަށް ލިބިގެނެއް ނުދޭ ބަރުލަމާނީ ނިޒާމެއްގަ. ރިޔާސީ ނިޒާމެއްގަ ރައްޔިތުންގެ ކުރިމައްޗަށް ކެންޑިޑޭޓުންތަކެއް ނެރެފަ، އެ ކެންޑިޑޭޓުންގެ ތެރެއިން މީހަކު އިޚްތިޔާރު ކުރުމުގެ ބާރު ރައްޔިތުންނަށް އެބަ ލިބިގެންދޭ ރިޔާސީ ނިޒާމެއްގަ. މީ ރަނގަޅު ސިފައެއްގެ ގޮތުގަ އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. ރައްޔިތުންނަށް، ރައްޔިތުންގެ ކުރިމައްޗަށް އެ އަންނަ މީހުންގެ ތެރެއިން ރައްޔިތުން ބޭނުންވަނީ ކާކުކަން އިޚްތިޔާރު ކުރުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. އެއާއެކު އެފަރާތަކުން ރައްޔިތުންނާ ހަމަޔަށް ގެންދާ މެނިފެސްޓޯއާ މި ކެމްޕޭނާ މި ހުރިހާ ކަންތައްތަކަށް ބަލަން. ދެން އަޅުމެން ބަލަންވީ ރިޔާސީ ނިޒާމެއްގަ އޮވެގެން ރާއްޖެ ކުރި ފައިދާއަކީ ކޮބައިތޯ؟ އަޅުމެން ރިޔާސީ ނިޒާމެއް ޕްރެކްޓިސް ކުރަމުން އަންނަތާ ދުވަސްތަކެއް ވެއްޖެ. އެ ރިޔާސީ ނިޒާމުން ކުރި ފައިދާތޯ؟ ރިޔާސީ ނިޒާމެއްގެ ރައްޔިތުންނާ ހަމައިން އެބަދޭ، ރައްޔިތުން ވެރިކަން ކުރާ ފަރާތެއް ވެސް އެބަ އިޚްތިޔާރު ކުރޭ، ރައްޔިތުންނަށް ވޯޓް ދިނުމުގެ ހައްގު ވެސް އެބަ ލިބިގެންދޭ. އެހެން ނަމަވެސް އެ ވޯޓް ދިނުމުގެ ހައްގު ތެރެއަށް ކޮރަޕްޝަން ވަދެގެން ނުދޭތޯ؟ ފައިސާ ވަދެގެން ނުދޭތޯ؟ ރައްޔިތު މީހަކު އިޚްތިޔާރު ކުރާ އިރުގަ ވޯޓް ގަތުމުގެ ކުޅިވަރު ނުދޭތޯ؟ އެހެން ވެއްޖެޔާމު، ރައްޔިތުން ސީދާ ހަމަ އެ އިޚްތިޔާރު ކުރެވެނީ މި އަޅުން މި ދެންނެވި ކޮރަޕްޝަނާ، މި ވޯޓް ގަތުމާ މި ކަންތައްތައް ނެތި ހެއްޔޭ މީހަކު އިޚްތިޔާރު ކުރެވިގެން މި އަންނަނީ؟ ވަކި ފަރާތެއް. ދެން ރައްޔިތުންނާ ހަމަޔަށް ވަޑައިގެންނެވުމުގެ ކުރިން އެ ފަރާތަކުން ވެވަޑައިގަންނަވާ ވައުދުތައް ރިޔާސީ ނިޒާމެއްގެ ތެރެއިން ކިހާ ވަރަކަށް ފުއްދެމުންދޭތޯއޭ؟ ރައްޔިތުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް މި ނިޒާމުގެ ފަރާތުން އައިސްތޯއޭ؟ މި ސުވާލުތަކެއް އަޅުމެން އުފައްދަން އެބަ ޖެހޭ. ބައެއް ފަރާތަކުން ބުނަމުން އަންނަނީ ރާއްޖޭގެ މިއޮތް ސިސްޓަމަށް ބަލާއިރު މިއޮތީކީ ފުރިހަމަ ރިޔާސީ ނިޒާމެއް ނޫނޭ، މިއޮތީ މިކްސް ސިސްޓަމެކޭ. މީގެ ތެރޭގަ އެބަ ފެނިގެންދޭ ބައެއް ފަހަރު ބަރުލަމާނީ ނިޒާމެއްގެ ސިފަތައް ވެސް. މި އަޅުމެންނަށް މަޖިލީހުގެ ތެރެއިން މި ފެންނަ ކަންތައްތަކަށް ބަލާއިރު. އެހެންކަމުން މިވަގުތު މިއޮތް ސިސްޓަމަށް ބަދަލު ގެންނަން ބަލާ އެބަހުރި ރަނގަޅު ކަންތައްތަކާ ނުރަނގަޅު ކަންތައްތައް، އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތައް އެބަހުރި. އެހެން ނަމަވެސް އަޅުން ދަންނަވާނީ މި ނިޒާމަކަށް ވުރެ ބޭނުންވަނީ ރައްޔިތުންނާ ހަމަޔަށް ވައުދުތަކެއް ވެވަޑައިގެން އެ ވަޑައިގަންނަވާ ބޭފުޅަކަށް އިޚްލާޞްތެރިވާށޭ، ޚިދްމަތްތެރި ބޭފުޅަކަށް ވާށޭ. އެހެންވެއްޖާ ކޮންމެ ނިޒާމެއް އޮތަސް އެ މަސައްކަތް ކުރާނެ. މިއުޅެނީކީ ނިޒާމުގެ ގޯހެއް ނޫނޭ. ވެރިކަމަށް ވަޑައިގަންނަވާ ބޭފުޅުންތަކުގެ އިޚްލާޞްތެރިކަން ނެތުމޭ، ޚިދްމަތްތެރިކަން ނެތުމޭ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ރާއްޖޭގަ މިހާރު އުފެދިގެން މިއުޅެނީކީ ހަމައެކަނި ކޮންމެހެން ނިޒާމީ މައްސަލައެއް ނޫން އިނގޭތޯ. ހަމަ އިޚްލާޞްތެރިކަމުގެ މައްސަލައެއް އުފެދިގެން މިއުޅެނީ. މި ހަވި ކުރައްވާފި ސުވާލެއް، ރިޔާސީ ނިޒާމެއް ޕްރެކްޓިސް ކުރަމުން އަންނަތާ ދުވަސްކޮޅެއް ވީއިރުގަ އަޅުމެންނަށް އޭގެ ސަބަބުން ކުރީ ކޮން ފައިދާއެއްތޯ؟ ތެދު ތެދަށް ދަންނަވަނީ ނަމަ ހަގީގަތުގަ ރިޔާސީ ނިޒާމެއްގެ ތެރެއިން ރައްޔިތުންނަށް ލިބި ދޭން ޖެހޭ ހަގީގީ މަންފާއެއް މިހާތަނަކަށް ލިބިފައެއް ނެތް އިނގޭތޯ. އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަނީ، ރިޔާސީ ނިޒާމެއްގަ ރައްޔިތުންގެ މި މަންދޫބުގެ ގޮތުން ވެރިކަމަށް އަންނަން ބޭނުންފުޅުވާ ފަރާތްތަކުން މި ދައްކަމުންދާ ވާހަކަތައް، މަޢުފުކުރައްވާތި، ނުވަތަ ކުރައްވާ ވައުދުތައް. މި ވައުދުތައް ވެރިކަމުގެ 5 އަހަރު ނިމިގެން ދާއިރުގަ 50% ވެސް ގިނަ ފަހަރު ނުފުދި މި އޮންނަނީ. އަޅުގަނޑުމެންނަށް އަދި ފެނިގެން މިދިޔައީ ކޮންޓިނިއުސްކޮށް ދިޔަ އެންމެ ދައުރެއްގެ ވެރިކަމެއް، ރައީސް ޔާމީންގެ ދައުރުގެ ވެރިކަން. އެހެންނަމަވެސް އެ ވެރިކަމުގެ ވެސް އެބޭފުޅާ ވެސް ވައުދުވީ ވަޑައިގެންނެވި ގިނަ ކަންތައްތައް ދިޔައީ ނުފުއްދި އިނގޭތޯ. އެންމެ އެއްކަމެއް ގޮތުގަ އިޤްތިޞާދީ ބިޔަ ބޮޑެތި ޕްރޮޖެކްޓްތައް ގެންނަވާނެ ކަމަށް ވިދާޅުވެ، މި އަޅުމެންނަށް އައިހެވަން ޕްރޮޖެކްޓްގެ ވާހަކަ ވެސް ދެކެވުނު ފުދޭވަރަކަށް ގިނަ. އެހެންނަމަވެސް އެކަންތައް ވެސް ނުވެ ދިޔައީ. މަސްވެރިންނަށް ވެވަޑައިގެންނެވި ވައުދު ވެސް. ދެން މީގަ މި އަންނަނީ ހަގީގަތުގަ ކެމްޕޭންގެ ތެރެ އަޅުން ދަންނަވާނީ އެކަށީގެންވާ މިންވަރަކަށް ދިރާސާ ނުކޮށް އިނގޭތޯ. އެ ތިމަންނަޔަށް މި ކުރެވެނީ ކިހާ ވަރެއްގެ ވައުދެއްތޯ، މި ވައުދު ފުއްދޭނީ ކޮން ގޮތަކުން ކޮން އުސޫލަކުންތޯ. މި ފަންނީ މާހިރުންގެ އެހީގަ މިކަންތައްތައް ރަނގަޅަށް ދިރާސާ ނުކުރެވި، ހަމައެކަނި ރައްޔިތުންގެ ފިކުރާ ވިންދާ ކުޅެލެވޭނެ ކަހަލަ ވައުދުތަކެއް ވާތީ ކަންނޭނގެ މިކަހަލަ ކަންތައްތައް މި ދިމާވަނީ. އަޅުމެން ނިޒާމުގެ ވާހަކަ ދައްކަމުން އަންނައިރު، އަޅުމެން ކޮންމެސް ވަރަކަށް އަޅުން ވާހަކަ ދައްކާލައިފިން ރިޔާސީ ނިޒާމުގަ ހުރި ފައިދާއެއްގެ ވާހަކަ. ދެން އަޅުމެން ބަލާލަމާ ރިޔާސީ ނިޒާމުގެ ތެރެއިން އަޅުމެންނަށް އޭގެ ތެރެއިން ފެންނަ ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ގަޔާނުވާ ނޫނީ އެހާ ގަބޫލު ނޫން ކަމެއްގެ ގޮތުގަ ފެންނަ ކަމެއް މި. އަޅުމެން ރިޔާސީ ނިޒާމެއްގެ ތެރޭގަ ކެބިނެޓެއް އެބަ އެކުލެވިގެންދޭ. ކެބިނެޓަށް އެ އައްޔަން ކުރެވޭ ވަޒީރެއްގެ ފަރާތުން މި އެ ވުޒާރާ ކުރަންޖެހޭ މަސައްކަތްތައް ނުކޮށް ލަސްވަމުންދާ ހާލަތެއްގަ ނޫނީ ސަރުކާރުން ރައްޔިތުންނަށް ވެފަވާ ވައުދުތައް، މިސާލަކަށް މެނިފެސްޓޯއަކާއެކުގަ އައިސް ކެބިނެޓެއް މި އެކުލަވާލެވިގެންދަނީ. އެ ވައުދުތައް ނުފުއްދޭ ހާލަތުގަ އެބައޮތްތޯ އެ ވަޒީރާ ދޭތެރޭ އަވަސް ފިޔަވަޅެއް އެޅެން؟ އެހެން ބަލާއިރުގަ ރިޔާސީ ނިޒާމުގަ އަޅުންނަށް ފެންނަނީ ސްލޯކޮށް ލަސްކަމެއް އުޅޭތަން. ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއަށް މި ދަނީ. ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއަށް ދިއުމަށްފަހުގަ ދެން ވަޒީރަށް ސުވާލު މި ފޮނުވެނީ. ސުވާލު ފޮނުވުމަށްފަހު ވަޒީރަށް އެތައް ދުވަހެއް އެބަ ލިބިގެންދޭ ސުވާލަށް ތައްޔާރުވުމަށްޓަކާ. އެހެންނަމަވެސް މިސާލަކަށް ހަމަ ރައްޔިތުންނާ ގުޅުން ހުރި ވަރަށް ހައްސާސީ މައްސަލައެއް އަވަހަށް ވަޒީރު މި ކެބިނެޓަށް ގެނެސް ސުވާލުކޮށް ވަޒީރު ޖަވާބުދާރީ ކުރުވަން ބޭނުން ކަމުގަ ވެއްޖާމަ އެ ފުރުސަތެއް ރިޔާސީ ނިޒާމަކުން ނެތް. އެ ފުރުސަތެއް ލިބިގެނެއް ނުދޭ. ދެން ބައެއް ފަރާތްތަކުން ބުނަމުން އެބައާދޭ ބަރުލަމާނީ ނިޒާމެއްގެ ވާހަކަ ދައްކާއިރު، ބަރުލަމާނީ ނިޒާމެއް އޮވެއްޖެ ކަމުގަ ވެއްޖެޔާމު، މަޖިލީހުގެ ތެރެއިން މެމްބަރުން ގަނެލެވޭނެ، ފައިސާ ހުރި މީހާއޭ ބާރުގަދަވާނެ. އަޅުގަނޑުމެން މިއޮތީ ރިޔާސީ ނިޒާމެއްގެ ތެރެއިން. ފައިސާ ހުރި މީހާ ބާރުގަދަ ނޫންތޯ މިހާރު މަޖިލީހުގެ ތެރޭގަ؟ މިހާރުވެސް މަޖިލީހުގެ ތެރޭގަ މި ވިކެނީ ކޯޗެއްތޯ؟ ފައިސާ މި ވިކެނީ. އަޅުގަނޑުމެންނަށް ލީގު އުސޫލުން ކުޅުންތެރިން ބަދަލުވާހެން އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން ވެސް ޕާޓީ ބަދަލު ކުރުމުގެ ކުޅިވަރު ވެސް ފައިސާއަށް. އެހެން ވެއްޖެޔާމު ރިޔާސީ ނިޒާމުގެ ތެރޭގަ ވެސް ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ފައިސާ މިދަނީ. ނުފޫޒު ގަދަ މީހާ ނުފޫޒު ގަދަވާތަން، މުއްސަނދި މީހާގެ ބާރު ގަދަވާތަން ފެނިގެން މިދަނީ. ބަރުލަމާނީ ނިޒާމެއްގަ އަޅުން ދެކޭ ގޮތުގަ ބަރުލަމާނީ ނިޒާމެއްގަ މި ފައިދާއަކީ ކަމެއް ސްލޯވެގެންދާއިރު، ސިސްޓަމް ސްލޯވެގެންދާއިރު، ސަރުކާރުން ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތައް ނުފުއްދި ލަސްވަމުންދާނަމަ، ދުވަހުން ދުވަހަށް އެ ވަޒީރެއް ރައްޔިތުންގެ މަޖިލީހަށް ގެނެސް، އަދި ބޮޑުވަޒީރު ރައްޔިތުންގެ މަޖިލީހަށް ގެނެސް، ޖަވާބުދާރީ ކުރެވިގެންދާނެ. ސުވާލު ކުރެވޭނެ، އެ ޕްރެޝަރަށް ވައްޓާލެވޭނެ، އެ ޖަވާބުދާރީކޮށް އަދި އެ ވައުދުތައް ފުއްދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރެވިގެންދާނެ، ސްޕީޑް އަވަސްވާނެ. މިހާރު މި އަޅުގަނޑު ހަމަ އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ރިޔާސީ ނިޒާމެއްގެ ވެސް ހަގީގަތުގަ ކެބިނެޓުގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކު، އެ ބޭފުޅާ ހަވާލުކުރެވިފައި މަސްއޫލިއްޔަތުތައް ރަނގަޅަށް އަދާ ނުކުރެވޭ ނުވަތަ ބޭފުޅާ ބެހޭގޮތުން މި ރައްޔިތުން ކަންބޮޑުވާ ދަރަޖައެއްގެ ކަންތައްތަކެއް ހުންނަ ކަމަށް ފާހަގަކުރެވޭނަމަ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކަށް އިޚްތިޔާރެއް އެބަވޭ އެ ބޭފުޅާ ދޭތެރޭގަ ފިޔަވަޅެއް އަޅަން ނުވަތަ ކެބިނެޓަށް ހާޒިރުކޮށް ނަމަވެސް ވާހަކަ ދައްކާ ކަންތައްތައް ކުރެވޭ. އިނގޭތޯ އަޅުގަނޑަށް ފެނިގެން ގޮސް އޭގެ މިސާލެއް ވެސް އިނގޭތޯ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް މިނިސްޓަރ ކަމުގެ މަގާމުގަ އަލީ ވަހީދު ހުންނެވި ދުވަސްވަރެއްގަ ދިމާވި ކަންތައްތަކާއެކު ވަޒީރުކަމުގެ މަގާމުން އިސްތިއުފާ ދޭން ވެސް ޖެހުނީ، ވަޒީރުކަމުގެ މަގާމުން ވަކިކުރެވިގެން ދިޔަ، އިސްތިއުފާއެއް ނޫން، މާފުކުރައްވާ. އެހެން މި އެއްކަލަ ކުރިން އަޅުގަނޑު ދެއްކި ވާހަކަ އިނގޭތޯ. އިޚްލާޞްތެރިކަން. އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެންގެ ވެރިންގެ ތެރޭގަ ހުރެއްޖެ ކަމަށް ވަނީނަމަ އަޅުގަނޑު ދަންނަވާނީ މި ކެބިނެޓް ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނާ ދޭތެރޭ ވެސް އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އެޅިގެން ދާނެ، ސިސްޓަމް ވެސް އަވަސްވެގެން ދާނެ. ހަމައެކަނި މައްސަލަޔަކީ އެ ބޭފުޅުން ހަގީގަތުގަވެސް ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދޭންތޯ އައިސް އެތިބީ ނުވަތަ ނޫންތޯ؟ މި އުފެދޭ ސުވާލު އިނގޭތޯ. އާދެ، މި ވާހަކަ ދައްކަމުން އަންނައިރުގަ ދެން ހަމަ ރައީސް ނަޝީދު ވިދާޅުވެފަވޭ، ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެސް ނިޒާމް ބަދަލުކުރަން ފެންނަ ނުފެންނަ ވޯޓެއް ގެނައުމަކީ މުހިއްމު ކަމެއް ކަމަށް. އަދި އެއާ އެކުގަ ބަރުލަމާނީ ނިޒާމެއް ގެންނައިރުގަ އެ ބަދަލު ގެނުމަށްޓަކާ 2023ގަ ވޯޓެއް ނެގުން އެ ބޭނުންތެރި ކަމެއް ކަމުގަ ވިދާޅުވެފަވާއިރު، އެކަމަށް އިދިކޮޅުގެ އެހީތެރިކަން ވެސް ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން މި ނިޒާމްގެ ވާހަކަ ދައްކަމުން އަންނައިރުގަ މި ރައީސް ނަޝީދާ، ކުރީގެ ރައީސް ޔާމީނާ މި ދެބޭފުޅުން ނިޒާމްގެ ކަންތައްތަކުގަ ދޭތެރޭ ދެކިވަޑައިގަންނަވާ ގޮތް އަޅުމެންނަށް އެއްގޮތެއްކަން ފެނިގެންދޭ. ރައީސް ޔާމީން ވެސް މީގެ ކުރިން ކޮންމެސް އެއް ފޯރަމެއްގަ ވިދާޅުވެފަވޭ ބަރުލަމާނީ ނިޒާމްގެ ރަނގަޅުކަމުގެ ވާހަކަ. އެހެންނަމަވެސް މިހާރު މިއޮތް ހާލަތުގަ ނިޒާމަކަށް ދާނީތޯ ނުވަތަ ނޫންތޯ އެއާ ގުޅޭ ގޮތުން އޮޕޮޒިޝަނުން އަދި މިހާތަނަށް އެއްވެސް އެއްޗެއް ބުނެފައެއް ނުވޭ. ހަނު މިއޮތީ އޮޕޮޒިޝަން. އެހެންވީމަ ފަހަރުގަ ވެދާނެ ހަމަ ރައީސް ނަޝީދު އެ ވިދާޅުވާ ގޮތަށް ކަންތައްތައް ބަދަލުވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށް، މި ނިޒާމަކާ ހަމަޔަށް ދިޔުމަކީ ވެސް އެކަށީގެންވާ ކަމެކޭ. ނިޒާމަކާ ހަމަޔަށް މި ދާއިރު، މީ ހަގީގަތުގަ ރައްޔިތުންނަށް ޓަކާ ބާއޭ ނިޒާމަކާ ހަމަޔަށް މި ދެވެނީ؟ ނޫނީ ވެރިކަމުގެ އާރާ ބާރާ މަންފާއެއްޓަކާ ބާއޭ މި ނިޒާމާ ދިމާލަށް މި ދަނީ؟ މީ ހަމައެކަނި ސިޔާސީ މަންފާއެއް ހާސިލް ކުރުމަށްޓަކާ ބާއޭ؟ މިވަގުތު މިކަމުގެ ސުވާލު އުފައްދަން މުހިއްމު. މުހިއްމު ސަބަބަކީ އޮޕޮޒިޝަން ވެސް ނިޒާމްގެ ބަދަލަކާ ދާކަމުގަ ވެއްޖެއްޔާ ރައީސް ނަޝީދާ އެކުގަ އެއް ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ، އެމަނިކުފާނު ދެކިވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވެފަ. އެހެން ވެއްޖެއްޔާ ރައްޔިތުންނަށް ހެޔޮވެރިކަމެއް ގެނެސްދިނުމަށްޓަކާ ނޫންހޭ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. އެ ފަރާތަކުން ވެސް އެބަ ބޭނުންވޭ އެ ފަރާތުގެ ލީޑަރ މިނިވަން ވާން، ދެން އޮންނަ ރިޔާސީ އިންތިޚާބެއްގަ ކުރިމަތިލެވެން. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑު ހިތަށް އަރަނީ އަނެއްކާވެސް ސިޔާސީ ޑީލްތަކެއް ދަނީ ބާއޭ. މި ވާހަކަތައް މިހާރުވެސް ދެކެވެމުން އެބައާދޭ. ސިއްރު ވާހަކަތަކެއް ނޫން. ހަމަ އެކި އެކި ބޭފުޅުންގެ މެދުގަ މި މަޝްވަރާތައް ކުރިއަށް ދާކަމާ، މި ޑީލް ހެދުމުގެ ވާހަކަތައް ދާކަމާ، މި ވާހަކަތައް މި އަންނަނީ ދެކެވެމުން. އެހެން ކަމަށް ވާނަމަ، މީ ހަމަ ރައްޔިތުންނަށް ޓަކާ ކުރެވޭ ކަންތައްތަކެއް ބާއޭ؟ މީ އެއްކަލަ ހަމަ ސިޔާސީ ބޭފުޅުންގެ މަސްލަހަތަށް ޓަކާ ނިޒާމް ބަދަލު ކުރަނީ ބާއޭ؟ މިވަގުތު ރައްޔިތުން ސުވާލު އުފައްދާނެ. ސަބަބަކީ މި ރައްޔިތުންނަށް ޓަކާ މަސައްކަތެއް ކޮށްދޭން ބަޔަކު މަސައްކަތް ކުރަމުން އަންނަ ނަމަ، މިވަގުތު މާ މުހިއްމު ވީސް އޮޕޮޒިޝަން ވެސް ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް. ސަރުކާރުން ރައްޔިތުންނަށް ވެފަވާ ވައުދުތައް ފުއްދާދިނުމަށްޓަކާ ސަރުކާރަށް ނުފުއްދިވަނީ ކޮން ވައުދުތަކެއްކަން ރައްޔިތުންނަށް ހާމަކޮށްދޭ އެކަމުގަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން މަސައްކަތް ކުރިޔަ. ނިޒާމު ބަދަލުކޮށްގެން ތޯއޭ ރައްޔިތުންނަށް އިޚްލާޞްތެރި ވެރިކަމެއް ކޮށްދެވެން އޮތީ؟ ނޫނޭ، ހަމަ އެއްގޮތަކަސް ނިޒާމު ބަދަލު ކުރުމަކީ މީ އިޚްލާޞްތެރި ވެރިކަމެއް ރައްޔިތުންނަށް ކޮށްދޭން އުޅުއްވާ ކަހަލަ ކަމެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. އިނގޭތޯ؟ މިހާތަނަށް ފެނިފަ ހުރި މަންޒަރުތަކާ އަދި މީގެ ކުރިން މި ހަވެސް ހަނދާން ހުންނަ ރައީސް ނަޝީދުގެ މެސެޖެއް، މި ރައީސް އިބްރާހިމް ސޯލިހު ފޮނުވި މެސެޖެއްގެ ވާހަކަ ފުދޭވަރަކަށް ބޮޑަށް މީޑިއާގަ ދެކެވުނު. އެ މެސެޖުގަ ފާހަގަކޮށްލާފަ އިންނާނެ އެބޭފުޅާ އެމަނިކުފާނު ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށް މިއަށްވުރެ ގާތުން ހިދުމަތް ކުރުމުގެ ފުރުސަތެއް ބޭނުންވާ ވާހަކަ އަދި އެކަމަށްޓަކާ ވެރިކަމުގެ ނިޒާމް ބަދަލު، އަނެއްކާވެސް ހަމަ ވެރިކަމުގެ ނިޒާމް ބަދަލު ކުރުމުގެ ވާހަކަ މިއައީ. އެހެންވީމަ މި އަޅުގަނޑެއް ނުދަންނަވާނަން ހަގީގަތުގަ މިއުޅެނީ ކޮންމެހެން މި ހެޔޮވެރިކަމެއް ކުރުމުގެ ބޭނުމުގަ ނުވަތަ ރައްޔިތުންނަށް އިޚްލާޞްތެރި ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ ބޭނުމުގެ. އޭގެ ބަދަލުގަ އަޅުގަނޑަށް ފެންނަނީ މި ވެރިކަމުގެ އާރާ ބާރުގެ ތެރޭގަ ހިމެނި ވަޑައިގަތުންހެން މީގަ މި އައިސްގެން މި އުޅޭ ވާހަކައަކީ. އިނގޭތޯ؟ އޮޕޮޒިޝަންގެ ވާހަކަ ދައްކާލާއިރު، ސަރުކާރު ޒިންމާދާރު ކުރުމުގެ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ އިހަށް ބާއްވާފަ އެބޭފުޅުން މި އިދިކޮޅު ޕާޓީއަކަށް ވީ ފަހުން ބޭއްވި ދެވަނަ އިންތިހާބު. މި އިންތިހާބުގެ އެބޭފުޅުންގެ ސްލޯގަންއަކަށް ބޭނުން ކުރީ އެބޭފުޅުންގެ ލީޑަރ މިނިވަން ކުރަން. އިނގޭތޯ؟ ދެން އެހެންވީމަ މި އަޅުގަނޑަކަށް ނޭނގެ ދެން އިތުރަށް މި އޭގަ އެބޭފުޅުން ދެކެވަނަ ދެން މި އެހެން މިދަނީ. އިޚްލާޞްތެރިކަމުގެ ވާހަކަ ދައްކާއިރުގަ ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ ވާހަކަ ދައްކާއިރުގަ މި ވަކި މީހަކު ނުވަތަ ވަކި ބޭފުޅަކު ހުރެގެނެއް ނޫނޭ އިޚްލާޞްތެރި ހިދުމަތްތަކެއް ކުރެވޭނީ. އިނގޭތޯ؟ ކޮންމެ ބޭފުޅަކު ހުރެގެން ވެސް އިޚްލާޞްތެރި ހިދުމަތްތަކެއް ކުރެވިދާނެ އެބޭފުޅާގެ ނިޔަތް ރަނގަޅިއްޔާ. އެހެން ނޫންތޯ؟ ދެން އަޅުމެން ހަމަ މި ވަގުތު ރިހާން ހަމަ ރަނގަޅު ދެން މި ނިޒާމާ ސިސްޓަމާ މި ކަންތައްތަކުގެ ވާހަކަ ދެއްކުމަކީ ވެސް އަޅުން ދެކޭ ގޮތުގަ މިހާރު ނިޒާމީ ބަހުސެއްގެ ވާހަކަ ފެށިފަވާއިރު މުހިއްމު ކަމެއް. އަޅުން ހިތަށް އަރާ މި ރައްޔިތުންނަށް ސަރުކާރުން ވެފަ އެބަވޭ ވައުދުތަކެއް، ކަންތައްތަކެއް ކޮށްދޭނެ ކަމަށް އެބަ ވައުދުވެފަވޭ. މިހާރަށް ދިޔަ އިރުގަ ރައްޔިތުން މިކުރި ތަޖުރިބާއެއް ބަލާއިރު، ރައްޔިތުން މީގެ ކުރިން ވޯޓް ދީފަ ވަނީ ރިޔާސީ ނިޒާމެއް ބޭނުންވާ ކަމަށް. އަޅުން ހިތަށް އަރާ އޭރު ނިޒާމީ ބަދަލަކާ ދިމާލަށް ދިޔަ އިރުގަ ރައްޔިތުންނަށް އެކަށީގެންވާ މިންވަރަށް ނިޒާމްތަކުގެ ވާހަކަ ދެކެވިފަތޯއޭ އޮތީ، ނިޒާމްގަ ދެ ނިޒާމްގެ ތަފާތު ބުނެދެވިފަ ބާއޭ އޮތީ. އެ މި ވަގުތު ވިސްނާލަން މުހިއްމު ކަމެއް. ކޮންމެ ފަރާތަކުން ވެސް ބުނޭ ރައްޔިތުންނޭ މި ނިންމާފަ މިއޮތީ ކޮން ނިޒާމެއްކަން ރައްޔިތުން ބޭނުންވަނީ. އެހެންނަމަވެސް ރައްޔިތުން އެ ނިޒާމް ނިންމިއިރުގަ ނިޒާމްތަކާ ބެހޭ ރަނގަޅު މައުލޫމާތު ރައްޔިތުންނަށް ދީ، ރައްޔިތުން އެވެއާކޮށް ރައްޔިތުން ކިހާ ދުވަހެއްތޯ އެކަމުގެ ހޭދަކޮށްފަ އޮތީ ރައްޔިތުންނަށް އެ ނިޒާމްގެ ބަހުސްގެ ތެރޭގަ އެކަންތައްތައް ބުނެދިނުމަށްޓަކާ. އެކަމާ ބެހޭގޮތުން މިވަގުތު ސުވާލު ކުރުން އަޅުމެން މުހިއްމު ސުވާލު ކޮށްލުން. ދެން ނިޒާމެއްގެ ވާހަކަ ދައްކަމުން އަންނައިރު އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް އެއީ، ދުނިޔޭގަ މިވަގުތު ކުރިއަރާފަ ގައުމުތަކަށް ބަލާއިރު، އެ ގައުމުތަކުގެ ނިޒާމަށް ބަލާއިރު އޮތީ ޕާލަމެންޓަރީ ސިސްޓަމެއް. އެ ޕާލަމެންޓަރީ ސިސްޓަމްގެ ތެރެއިން ކާމިޔާބު ކަމާ އެކުގަ ކުރިއަށް ގޮއްސަވާކަން ވެސް އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭނެ. އަޅުމެން އެންމެން ވެސް މިސާލެއްގެ ގޮތުން ނަގާ ގައުމެއް ކަމުގަ ބަލާ، ގައުމަކަށް ބަލާއިރުގަ ސިންގަޕޯ އެބަ ނަގަމުން އާދޭ، މެލޭޝިޔާ އެބަ ނަގަމުން އާދޭ. މިހެން ގޮސް އެ ގައުމުތައް އެބަހުރި، މި ޖަޕާން ނަގަމުން އެބަ އާދޭ. ޕާލަމެންޓަރީ ސިސްޓަމެއް މިހާރުވެސް ޕްރެކްޓިސް ކޮށްފަ ކާމިޔާބު ކަމާއެކު ގޮސް ކުރިއަރާފަ ގައުމުތައް އެބަހުރި. އެ ގައުމުތަކުގެ ނަމޫނާ ނަގައިގެން ބެލުން ރަނގަޅު. އެހެން ނަމަވެސް، މިހާރު މިއޮތް ނިޒާމް ވެސް ރަނގަޅަށް ނުހިނގިގެން އުޅޭ އިރުގަ ބަރުލަމާނީ ނިޒާމެއް އައިސްގެން ބާ ހިންގޭނެ. އަޅުމެންނަށް ފެންނަމުން މިދަނީ ސިސްޓަމްގެ ސްލޯއެއް ފެނިގެން އެބަދޭ. މި ނިޒާމް ބަދަލުކޮށްގެން ބާއޭ ސިސްޓަމް އަވަސްވެގެން ދާނެ. ދެ ނިޒާމްގެ ތަފާތަށް ބަލާ ރަނގަޅު. ބަރުލަމާނީ ނިޒާމެއް އޮވެއްޖެ ކަމުގަ ވެއްޖާމަ ސްޕީޑް އަވަސް ކުރުމުގަ ފަސޭހަތަކެއް ލިބިގެންދާނެ. އެހެންނަމަވެސް އަޅުމެން މި ބަރުލަމާނީ ނިޒާމެއްގެ ފައިދާގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ގާނޫނު ހަދާ މަޖިލީހަށް ޖެހިލާއިރުގަ އަޅުމެން ވިސްނާލަން މުހިއްމު ކަމެއް މި ރާއްޖޭގެ މިވަގުތު ގާނޫނު ހަދާ މަޖިލީހުގެ ހާލަތު އޮތީ ކިހިނެއްތޯއޭ؟ ގާނޫނު ހަދާ މަޖިލީހަށް މިއަންނަ ފަރާތަކީ އިލްމީ ގޮތުން އެކަމަށް ކުޅަދާނަ ގާބިލް ބޭފުޅުންތޯ؟ މި އަޅުމެން ވިސްނާލަން މުހިއްމު ކަމެއް. މިހާރު ސިސްޓަމްގަ ދިމާވެގެން މިއުޅޭ ކަންތައްތައް ދިމާވުމުގަ ބޮޑު ރޯލެއް އަދާކުރަމުން މިއަންނަނީ ހަމަ ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން. އިންކޮމްޕެޓެންސް ގާނޫނު ހަދާ މަޖިލީހުން އޮތުމުގެ ސަބަބުން ހަގީގަތުގަ ދިމާވާ މައްސަލަތަކެއް ކަމަށް ތަޖުރިބާކާރުން ވިދާޅުވަމުން އެބަ ގެންދަވާ. އެހެންކަމަށް ވާއިރުގަ ޕާލަމެންޓޭރި ސިސްޓަމެއްގެ ތެރެއިން މުޅި ކެބިނެޓް އެކުލަވާލެވި ހުރިހާ ކަމެއް ވެގެން މިއަންނަނީ ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން. އެހެން ވެއްޖެ ރާއްޖެ މި ވަގުތު ރާއްޖޭގެ ރައްޔިތުން އެކަމަށް ތައްޔާރުވެފަތޯ އެ ތިބީ؟ ވޯޓު ދޭއިރު ރައްޔިތުންނަށް އެކަމާ ބެހޭ މައުލޫމާތު އެބަ ދެވޭތޯއޭ؟ ވޯޓު ދޭއިރުގަ މި ގާނޫނު ހަދާ މަޖިލީހުގެ ގެންނަ ފަރާތްތަކަކީ ކިހާ އިލްމީ ބައެއްކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަށްޓަކާ މަސައްކަތްކޮށްދެވޭތޯއޭ؟ ކޮންމެ ގާނޫނު ހަދާ މަޖިލީހަކާ ދިމާކޮށް އަޅުމެންނަށް ފެންނަމުން މިދަނީ ފައިސާއަށް ވޯޓު ވިއްކާ މަންޒަރު. މީކީ އަޅުމެން މި އެންމެންނަށް އެނގޭ ކަމެއް. އަޅުން ހަނދާން އެބަހުރި ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގެ ތެރެއިން އަޅު ފާހަގަކޮށްލާނަން، އައްޑޫ ސިޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މެމްބަރު. އޭރު އަޅުން މީގެ އިންތިޚާބު ކަވަރކުރުމަށްޓަކާ އަޅުން ހުރީ އައްޑޫ ސިޓީގަ. އަޅުމެން ތަންކޮޅެއް ކުރިން ގޮއްސަ ތިބެ އަޅުމެންނަށް ފެނިގެން ދިޔަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް މެމްބަރު ވަޑައެއް ނުގަންނަވާ އައްޑޫ ސިޓީއަށް. އެކަމާ ދެން ވަރަށް ދުވަސް ކައިރި، ވޯޓާ ވަރަށް ކައިރި އަޅުން ހަނދާންވާ ގޮތުން ހަފްތާއެއް ނޫނީ ވެފަ އޮއްވާ މެމްބަރު ނޫނީ ތިން ހަތަރު ދުވަހެއް ވެފަ އޮއްވާ މެމްބަރު މި ސިޓީއަށް ވަޑައިގެންނެވި. ދެން އަޅުމެން ހަމަ މެމްބަރާ ކެޝުއަލީ މި ސުވާލު ކޮށްލީ، ކީއްވެގެންތޯއޭ ވޯޓާ މިހާ ކައިރިވެފަ އޮއްވާ ތި ވަޑައިގެންނެވީ؟ އޭގެ ކުރިން ވަޑައި ނުގެންނެވީ ކީއްވެގެންތޯ؟ ވިދާޅުވީ ކެމްޕޭން ކުރުމަކީ މާ މުހިއްމު ކަމެއް ނޫނޭ. ވޯޓްލާ 24 ގަޑިއިރަށް ނޫނީ 48 ގަޑިއިރަށް ވެފަ އޮއްވާ އައިސް ތިމަންނަ ބޭނުންވާ ގޮތަކަށް ތިމަންނަ ކަންތައްތައް ނިންމާލެވޭނެ، ވޯޓްތައް ލިބޭނެ، ބޭނުންވަނީ ފައިސާއޭ. އެހެން ވެއްޖިޔާ މި ހާލަތުގަ އޮތް ގައުމަކަށް އަޅުގަނޑުމެން ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން ޕާލަމެންޓަރީ ސިސްޓަމެއް ގެނެސްގެން އަޅުގަނޑުމެންނަށް ޒިންމާދާރު ކަމެއް ކުރެވިދާނެތޯއޭ، ގައުމަށް ހެޔޮ ބަދަލެއް ގެނެސްދެވިދާނެތޯ؟ ރަނގަޅު އިލްމީ ބޭފުޅުން ތިއްބެވި ގާނޫނު ހަދާ މަޖިލީހެއް އޮތް ގައުމެއް ވެއްޖިޔާ ޕާލަމެންޓަރީ ސިސްޓަމަކާ ދިމާލަށް ދިއުމަކީ ވެސް ރަނގަޅު ކަމެއް. އޭގެ ހަމަ ރަނގަޅު ނަތީޖާތަކެއް ވެސް ފެނިދާނެ. އެހެންކަމުން އަޅުމެން ޕާލަމެންޓަރީ ސިސްޓަމަކަށް ދާއިރުގަ ރައްޔިތުން ހޭލުންތެރި ކުރަން އެބަޖެހޭ. ވޯޓު ވިއްކުމުގެ މި ސަގާފަތް ނައްތާލަން އެބަޖެހޭ. އިލްމީ ބޭފުޅުން ރައްޔިތުންގެ މަޖިލީހަށް ގެނައުމުގެ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެކަމަށް ރައްޔިތުން ތައްޔާރުތޯ؟ އެއީ މިވަގުތު އުފައްދަން ޖެހޭ ސުވާލެއް. މި ހަވި ތަންކޮޅެއް ކުރިން ފާހަގަކޮށްލައިފި، މި ރާއްޖޭގަ މި އޮންނަ ވެރިކަމުގެ ނިޒާމަކާ ބެހޭ ގޮތުން ނެގުނު ވޯޓު ނެގިއިރުގަ، ނެގުނު ދުވަސްކޮޅު ރައްޔިތުންނަށް ހަގީގަތު ކިހާ ވަރެއްތޯ އޭގެން އެނގިފަ އޮތީ. ދެއްތޯ؟ އަޅުގަނޑު ދަންނަވާނީ އެކަށީގެންވާ މިންވަރަކަށް ކައިރިކުރާ މިންވަރަކަށް ވެސް ހަގީގަތުގަ ދެ ނިޒާމާ ބެހޭ މައުލޫމާތުތަކެއް އެނގިފައެއް ނެތޭ. މި ހަނދާން ހުންނާނެ ކަންނޭނގެ މި އެމްޑީޕީގެ ކުރީގެ ރައީސް އިނގޭތޯ ރީކޯ މޫސާ މަނިކު ދެއްވި އިންޓަވިއުއެއްގަ އެބޭފުޅާ ވިދާޅުވެފަ އެބަވޭ، ފާހަގަކުރައްވާފަ އެބަވޭ، ނިޒާމީ ވޯޓާ ދިމާކޮށް އެބޭފުޅުން ބަރުލަމާނީ ނިޒާމު ނަންގަވައިގެން ކެމްޕޭން ކުރެއްވީ އެއީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެކޮޅަށް. އާދެ، އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. މި އޭރުވެސް ހަގީގަތުގަ ރައްޔިތުންނަކަށް ނޭނގެ ބަރުލަމާނީ ނިޒާމަކީ ހަގީގަތުގަ ކިހިނެއް ކޮން ގޮތަކަށް ހިނގާ އެއްޗެއްތޯ ނުވަތަ ރިޔާސީ ނިޒާމަކީ ކޮން ގޮތަކަށް ހިނގާ އެއްޗެއްތޯ. ރައީސް މައުމޫނު ނެންގެވި ނިޒާމާ ދެކޮޅަށް. އާދެ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ހިނގާދިޔަ ކެމްޕޭނެއްގެ ތެރެއިން ވެރިކަމުގެ ނިޒާމް މި އަޅުމެން ރައްޔިތުން ސެލެކްޓް ކުރެވިގެން މިދިޔައީ. އެހެން މިހާރު އަދިވެސް އަޅުގަނޑު ދަންނަވާނީ އެކަށީގެންވާ މިންވަރަކަށް ރައްޔިތުންނަކަށް އެވެއާއެއް ނޫނޭ. އިނގޭތޯ މި ވާހަކަ މި ދައްކަނީ އަދިވެސް މަދު ބަޔަކު. އިނގޭތޯ މިހާރުވެސް ރާއްޖޭގަ އޮންނަން ފެންނަ ވެރިކަމުގެ ނިޒާމަކާ ބެހޭގޮތުން ވާހަކަ ދައްކައިފިއްޔާމު ހަމަ މި އެމްޑީޕީގެ ފިކުރަކާ ދެން އަދި އެމްޑީޕީއާ ދެކޮޅު ފިކުރެއްގެ ތެރޭގަ މި ވާހަކަތަކެއް މި ދެކެވެނީ. އެމްޑީޕީގެ ބޭފުޅުން އެ ޕާލަމެންޓަރީ ސިސްޓަމަކަށް ތާއީދު ކުރައްވާތީވެ ދެން ތިބި ބޭފުޅުން ރިޔާސީ ނިޒާމަކަށް ތާއީދު ކުރައްވަނީ. މިކަހަލަ ގޮތަކަށް މިދެން ހަގީގަތުގަ ނިޒާމާ ބެހޭ ރަނގަޅު ވާހަކަތަކެއް އަދިވެސް އަޅުގަނޑުމެން ތެރޭގަ ދެކެވިފައެއް ނެތް. އަޅުގަނޑަށް ހީވަނީ، ހީވާ ގޮތުން ވެއްޖެޔާ ދެން ރައްޔިތުން، ރާއްޖޭގެ މި ބަޖެޓްގައި އެހާ ފައިސާ ހުރެއްޖެޔާމު އަދި ގާނޫނު އަސާސީން އެގޮތަށް މި ފުރުސަތު ދޭ ކަމުގަ ވެއްޖެ ނޫނީ ގާނޫނު އަސާސީން އެފަދަ ބަދަލެއް ގެނެސްގެން ކުރިއަށް ދާ ކަމުގަ ވެއްޖެޔާމު އޭގެ ކުރިން ވެސް އެބަ ޖެހޭހެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންނަށް ދެ ނިޒާމުގެ ހުރި ތަފާތު ރަނގަޅަށް ބުނެދޭން. އަނެއްކާވެސް އެއްކަލަ އަޅުގަނޑުމެން ދައްކަމުން މިއަންނަ ސިޔާސީ މަންފާ، ސިޔާސީ ކަންތައްތައް އެއްފަރާތުގަ ބޭއްވުމަށްފަހުގަ ހަގީގީ މި ދެ ނިޒާމުގެ ހުރި ތަފާތަކީ ކޮބައިކަން، ރިޔާސީ ނިޒާމުގަ ހުރި ރަނގަޅު ކަންތަކާ އަދި ގޯސް ކަންތައް ނޫނީ ނުރަނގަޅު ކަންތައް ރައްޔިތުންނަށް ބުނެދޭން އެބަޖެހޭ. ހަމަ ބަރުލަމާނީ ނިޒާމުގަ ހުރި ރަނގަޅު ކަންތަކާ އަދި އޭގެ ހުރި ނުރަނގަޅު ކަންތައް ބުނެދޭން އެބަޖެހޭ. މިހާރު ފެންނަމުން މިއަންނަނީ އެއްކަލަ ވަކި މީހަކު ނެންގެވި ނިޒާމަކަށް ވީތީ، އޯ ހޯ ހޯ ހޯ، ތި ނިޒާމަށް ކައިރިވެގެން ނުވާނެ. އެ ސިސްޓަމް ފެންނަމުން މިއަންނަނީ. އެއްކަލަ ވަކި ބޭފުޅަކު ނެންގެވި ނިޒާމަކަށް ވީތީވެ، އެ ކިތަންމެ ރަނގަޅު ނިޒާމެއް ވިޔަސް، އޭގެ ހުރި ރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ވެސް އެއްވެސް ބޭފުޅަކު ދައްކަވާކަށެއް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް މާޒީއަށް ބަލާއިރު، އެ ނިޒާމަށް ގެންނަން ތާއީދު ކުރައްވާ ވާހަކަ ދެއްކެވި ބޭފުޅުން މިއަދު ޚުދު އެ ނިޒާމް ގޯސްވެގެން ވެސް މި ވާހަކަފުޅު ދައްކަވަނީ. އެހެން އަޅުގަނޑުގެ ވާހަކަޔަކީ، ނިޒާމު ވަކި ސިޔާސީ މީހަކު ނެގި ނިޒާމެކޭ ކިޔާފަ، ނިޒާމް ގޯސް ކުރުމުގެ ބަދަލުގަ މިހާރުވެސް ރައްޔިތުން ހޭލައްވަން އެބަޖެހޭ. މި ސިޔާސީ ފަރާތްތަކުން ރައްޔިތުންނަށް ރަނގަޅު މައުލޫމާތު ބުނެދޭން އެބަޖެހޭ. ރައްޔިތުން ހޭލާ، ރައްޔިތުންނަށް ދެ ނިޒާމުގެ ތަފާތު އިނގެން އެބަޖެހޭ. ވޯޓަކަށް ދާ ކަމުގަ ވެއްޖާމު ދިއުމުގެ ކުރިން މީގެން ވެސް އެއްކަލަ ސިޔާސީ ވާހަކަތައް އެއްފަރާތް ކުރަން އެބަޖެހޭ. ރަނގަޅު އިނގޭތޯ. އެހެންނަމަވެސް މި ސުވާލަކީ އެކަން އެގޮތަށް ކުރައްވާފާނެ ބާއޭ ނުވަތަ ކުރެއްވޭނެ ބާއޭ އިނގޭތޯ. އަޅުގަނޑުމެން ދައްކާފީމު ރިޔާސީ ނިޒާމެއްގެ ތެރެއިން މި އަންނަ ބޭފުޅަކީ ރައްޔިތުންނަށް އަމިއްލަ ސީދާ ވޯޓަކުން އިންތިހާބު ކުރެވޭ ބޭފުޅަކަށް ވާތީވެ އެބޭފުޅުންނަށް ރައްޔިތުންގެ އިހުސާސްތައް ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ، ރައްޔިތުންނަށް ރަނގަޅު ހިދުމަތްތަކެއް ވެސް ކޮށްދެވޭނެ އިނގޭތޯ. މިއާ އެއްކޮށް އަޅުގަނޑުމެން ދައްކާފީމު ރިޔާސީ ނިޒާމެއްގެ މިހާތަނަށް ރާއްޖޭގެ ވެރިކަން ކުރެއްވި ބޭފުޅުންގެ ވައުދުތަކުގެ ވާހަކަ. މި ފުއްދުނީ ކިހާ މިންވަރެއްތޯ؟ މި އެންމެ ކުޑަމިނުން ރިޔާސީ ނުވަތަ އެބޭފުޅުންގެ ދައުރުގަ ކުރެވޭ ވައުދުތަކުގެ މި ފުއްދޭ މިންވަރު ނުވަތަ ނުފުއްދޭ މިންވަރު ނުވަތަ ނުފުއްދޭ މިންވަރެއް ނުފުއްދެނީ ކިހިނެއް ވެގެންތޯ ވެސް މިއުޅެނީ، އެ ވާހަކަ ވެސް ނުދެއްކިގެން މިއުޅެނީ. އިނގޭތޯ؟ އެ ވާހަކަ ވެސް ދައްކަވާ ބޭފުޅުންނެއް ނުތިއްބަވާ، އަދި އެ ވާހަކަ ދައްކަވަން ވެސް އެބޭފުޅުންނަށް ބޭނުންފުޅެއް ނުވޭ. އެހެންވީމަ މި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކޮންމެ ރިޔާސީ އިންތިހާބަކާ ދިމާކޮށް ރިސޯޓުތަކުގެ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނާ ބެހޭ ގޮތުން ކޮންމެސް އެކައްޗެއް ކޮންމެސް އެއްބަޔަކު ވިދާޅުވޭ. އެހެންނަމަވެސް މިހާތަނަށް އައިއިރުގަ ހައްލެއް ހޯދިފައި އޮތްކަމެއް ނޫން، ނުވަތަ އަލި އަޅުވާލާފައި ވެސް އޮތްކަމެއް ނޫން. އެއީކީ އިނގޭތޯ ރިސޯޓްތައް މުވައްޒަފުން ހައްގުގަ އެއްވެސް ސަރުކާރަކުން ކުރިކަމެއް ހަގީގަތުގަ އަދި ފެންނާކަށް ނެތް. މި ރައްޔިތުންގެ މަޖިލީހުން މި ދޭތެރެއިން ދެކެވުނު ވާހަކައެއް، ޑިއުޓީ ނިންމާ ރަށަށް ދެވޭނެ ގޮތެއް ހަދަން އެބަ ޖެހޭ. އެކަމަކު އެއްވެސް ހާލެއްގަ ނުވިސްނަވާ މި ޝަވިޔަނި އަތޮޅުގަ ހުންނަ ރިސޯޓެއްގަ މަސައްކަތް ކުރާ އައްޑޫ ބޭފުޅެއް ޑިއުޓީ ނިންމާލާ ރަށަށް ދާނީ ކިހިނެއްތޯ؟ އެހެންނޫންތޯ؟ އެހެން މިކަހަލަ ގޮތަކަށް މި ދިޔައީ މި ވާހަކަތައް ވެސް. އެހެން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މިހިރަ ކޮންސާންސްތަކުގެ ވާހަކަ ރަނގަޅު ސިފައެއްގަ ނުވަތަ ގައުމީ ފެންވަރެއްގަ ސިސްޓަމެޓިކް ގޮތެއްގަ ދައްކަވާ އެޔަށް އަމަލީ ސިފައެއް ގެންނަން އެއްވެސް ވަރަކަށް މަސައްކަތް ކުރައްވާ ތަނެއް ނުފެނެޔޭ. ހަމަ ކޮންމެ ފަހަރަކުވެސް ކޮންމެ ބޭފުޅަކުވެސް ވެރިކަމަށް އައިސް އިންތިހާބުވުމާ އެއްކޮށް ދެން ފެނިގެން މިދަނީ އެބޭފުޅާ ދެން އަންނަން އޮތް ދައުރަށް އިންތިހާބުވާން ބޭނުން ވެއްޖެ ނަމަ، ކޮން ބައެއްގެ ބްލެސިންއެއްތޯ އެ ހޯދާނީ އެ ދިމާލަށް މަސައްކަތް ކުރާ ތަނެއް. އާދެ، އާދެ، މި އަޅުމެން މި ދެން ނިޒާމުގެ ވާހަކަތަކުގެ ވާހަކަ ކިތަންމެ ވަރަކަށް ވެސް ދެއްކިދާނެ. ދެން މިރޭގެ މައުލޫތަކުގެ ތެރެއިން ދެން މިއަދު ފާހަގަކުރެވުނު މި މައުލޫއެއް މި އަޅުގަނޑަކީ ރައީސް ސޯލިހަށް އެންމެ އިޚްލާޞްތެރި މީހާ ކަމަށް ރައީސް ނަޝީދު މިވަނީ ވިދާޅުވެފަ. ދެން އެމަނިކުފާނު ހަމަ މިހެން ވިދާޅުވެފަވެސް މިވަނީ މިރޭ މި ކުރިއަށްދިޔަ އާސްކް ސްޕީކަރ ސެޝަންސް ތެރޭގަ ވާހަކަފުޅު ދައްކަވަމުން. އެގޮތަށް އެމަނިކުފާނު ވިދާޅުވެފަވޭ ބަރުލަމާނީ ނިޒާމަށް ފާޅުގަ، މި ރައީސް ސޯލިހު ބަރުލަމާނީ ނިޒާމަށް ފާޅުގަ ދެކޮޅު ހައްދަވާފަ ވާއިރު، ބޮޑުވަޒީރަކަށް ވުމަށް އޮތް ހުރަހަކީ ކޮބައިތޯ އާއްމު ފަރުދަކު ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ރައީސް ނަޝީދު މިހެން ވިދާޅުވެފަ މިވަނީ، ބަރުލަމާނީ ނިޒާމަށްވެސް އަދި އެމަނިކުފާނު ކުރެއްވި އެއްކަމަކަށްވެސް މިހާތަނަށް ރައީސް ސޯލިހު ފާޅުގަ ދެކޮޅު ހައްދަވާފަ ނުވާ ކަމަށް. ރަނގަޅު ވާހަކަފުޅެއް ރައީސް ނަޝީދު ވިދާޅުވި. އަޅުމެންނަކަށް އަދި ސީދާ މި މީޑިއާގެ ކުރިމަތީގަ ވެސް އެމަނިކުފާނަށް އަމާޒުކުރެވުނު އެއްވެސް ސުވާލަކަށް ފާޅުގަ އެމަނިކުފާނު ދެކޮޅު ހައްދަވާފައެއް ނުވޭ. ނިޒާމާ ބެހޭ ގޮތުން ވެސް އެމަނިކުފާނު ފާޅުގަ ވަކި ގޮތެއް މިހާތަނަށް އައިރު ވިދާޅުވެފައެއް ނުވޭ. ވިދާޅުވީ ރައްޔިތުންނޭ އެޔަށް ގޮތެއް ނިންމާނީ. ތިމަން މަނިކުފާނު އެކަމަކާ އަދި ވިސްނާ އެ މަސައްކަތް ނުކުރައްވަމޭ. އެއަށްވުރެ މާ މުހިއްމު ކަންތައްތައް އެބަހުއްޓޭ. އަޅުގަނޑު ހިތަށް އަރަނީ ރައްޔިތުން މި ކަމުގެ ވާހަކަތައް ދައްކާ މި އަޑު ގަދަވާން ފަށާފި ހާލަތެއްގަ ރައީސް ސޯލިހު މިހާރު ވިސްނުންފުޅު ބަދަލުވަމުން އަންނަނީ ބާއޭ. ރައީސް ނަޝީދާ ދެބޭފުޅުން އެކުގަ ނިޒާމުގެ ވާހަކަތަކެއް ދައްކަވާ، ދެބޭފުޅުން އެއް މިސްރާބަކަށް ދިއުމުގެ މަސައްކަތްތަކެއް ފެށެނީ ބާއޭ. މިހާރު މި އަޅުގަނޑު މުޅިއަކުން އެއްބަހެއް ނުވާނެ އިނގޭތޯ ރައީސް ނަޝީދު މިރޭ ދެއްކި ވާހަކަފުޅާއެކު. އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފަހަށް މި އިހަކަށްދުވަހު ވީކަމެއްހެން ހަނދާން އެބަހުރި. މިހާރުގެ އިކޮނޮމިކް މިނިސްޓަރ ދެކޮޅަށް ރައީސް ނަޝީދު ކުރެއްވި ކަމަށް މަސައްކަތް ކުރައްވާ ކަމަށް މި ބައެއް މީޑިއާތަކުން ކޮށްފަ ހުރި ރިޕޯޓްތައް އިނގޭތޯ. އަދި މި އިކޮނޮމިކް މިނިސްޓަރ މަގާމުން ދުރުކުރުމަށް އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނަންގަވަން ސޮއި ހޯއްދަވަން އުޅުއްވި ކަމުގެ ވާހަކަތަކެއް ވެސް ދެކެވުނު. މި ހަމަ އެދުވަސްވަރު މި ރައީސް އިބްރާހިމް ސޯލިހު އެބައި ވިދާޅުވެފަ މީޑިއާ މެދުވެރިކޮށް، އެމަނިކުފާނު އެންމެ އިތުބާރު ކުރައްވާ އެއް ވަޒީރެއް އިކޮނޮމިކް މިނިސްޓަރ ފައްޔާޒަކީ. އިނގޭތޯ؟ މި އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ވަޓްސްއެޕް ގްރޫޕުގަ ރައީސް ނަޝީދު މި އިކޮނޮމިކް މިނިސްޓަރާ ދެކޮޅަށް އެގޮތަށް ވާހަކަ ދައްކަވާފަ އޮއްވާ، އޭގެ ފަހުން ރައީސް ސޯލިހު އެމަނިކުފާނު އެންމެ ތާއީދު ކުރައްވާ ވަޒީރެއް، މި އެ ވަޒީރު ގޯސް ގޮތެއް ނުވަތަ ގޯހެއް ނަހައްދަވާނެ ވިދާޅުވި އޮތީމަ، އެއޮތީ ހަގީގަތުގަ ދެކޮޅެއް ނޫންތޯ ހެއްދެވިފަ. އެހެންމަ މުޅިއަކުން އެއްބަހެއް ނުވެވޭނެ އިނގޭތޯ. މި ކޮންމެސް އެއް ހިސާބެއްގަ ދެކޮޅުތަކެއް ހުންނާނެ، މި އެ ދެބަސްވުންތަކެއް ހުރެދާނެ ކަމަށް ގަބޫލު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ވެސް ގަބޫލެއް ނުކުރާނަން އެ ދެބޭފުޅުންނަކީ މާބޮޑު ދެ ހަތުރުން ކަމަށް ހައްދަވައިގެން ބައެއް ބޭފުޅުން މި ދައްކާ ވާހަކަތައް އަޅުގަނޑަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. ދެން މި ރައީސް ނަޝީދު ދެން މިރޭގަ ވާހަކަފުޅު ދެއްކެވިއިރު ވެދާނެ ހަނދުމަފުޅު ނެތުނީ ކަމަށް ވެސް ފައްޔާޒްގެ މައްސަލަ. ހަމަ ރިހަން ތި ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ވާހަކަތަކެއް އަޅުމެންނަށް ފެނިގެންދިޔަ. އެންމެ ފުރަތަމަ މި ކޯޅުން ކަމުގެ ކަންތައްތައް މީޑިއާގަ އެންމެ ބޮޑަށް ތިލަވީވެސް ހަމަ މި މައްސަލަޔާ ގުޅިގެން. މި ފައްޔާޒާ ދޭތެރޭ ރައީސް ނަޝީދު ހިތްހަމަޖެހިވަޑައިނުގެން، އަދި ރައީސް ނަޝީދު އެކަންޏެއް ނޫން. އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގަ ހިމެނިވަޑައިގަންނަވާ ބައެއް މެމްބަރުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާޅުގަ އެ ވާހަކަ ދެއްކެވި. ރައްޔިތުންގެ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕް ލީޑަރ އަލީ އާޒިމް ވެސް ހަމަ މަޖިލީހުގެ ތަޅުމުގަ ވަރަށް ބޮޑަށް އެ ވާހަކަ ދެއްކެވި. އެއާއެކު ރައީސް ނަޝީދު މަސައްކަތްޕުޅު ފެއްޓެވީ ފައްޔާޒްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް މަޖިލީހުގެ ތެރެއަށް ވެއްދުމަށްޓަކާ. ފައްޔާޒްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް މަޖިލީހަށް ވައްދާކަމުގަ ވެއްޖާ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގަ ވެސް އެބައޮވޭ މަސައްކަތް ކުރަން ޖެހޭ ގޮތެއް އުސޫލުތަކެއް ކަނޑައެޅިފަ. އެގޮތުން މެމްބަރުންގެ މި ވަކި އަދަދަކަށް ވޯޓު ހޯއްދެވުމަށް ފަހުގަ މި މަޖިލީހުގެ ތެރެއަށް މި މައްސަލަ ވެއްދެނީ. އެ މަސައްކަތްޕުޅު ރައީސް ނަޝީދު ފެއްޓެވި ހިސާބުން ރައީސް ސޯލިހު ޚުދު އަމިއްލަފުޅަށް ނިކުމެވަޑައިގެން ވިދާޅުވެއްޖެ، މި ރައީސް، އިކޮނޮމިކް މިނިސްޓަރ އެމަނިކުފާނުގެ ފުރިހަމަ އިތުބާރު އެބައޮތްކަމަށް. އެހެންވެއްޖެ ފާޅުގަ އެހެރީ ދެކޮޅުފުޅު ހެއްދެވިފަ. އެއާއެކު ރައީސް ނަޝީދު ކުރެއްވި މަސައްކަތާ ދެކޮޅަށް ފައްޔާޒަށް ތާއީދު ހޯއްދެވުމަށްޓަކާ ރައީސް ސޯލިހު ވެސް މަސައްކަތް ފެއްޓެވި. އެ ހިސާބުން ދެބޭފުޅުންގެ ތެރެއިން ކުރި ހޯއްދެވި ބޭފުޅެއްގެ ގޮތުގަ ފެނުނީ ރައީސް ސޯލިހު. އެ ހިސާބުން ރައީސް ނަޝީދު ވެސް އެ މައްސަލަ ކުރިއަށް ނުގެންދަވަން ނިންމާ ހިސާބުން އެކަންތައް ފިނިވެގެން ދިޔަ ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް، އެންމެ ރަނގަޅަކަށް އެކަން ފިނި ނުވާ ކަމުގެ ކަންތައްތައް ފެނިގެންދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ނެގި ވޯޓެއްގެ ތެރޭ ދެން ފެނިގެންދިޔަ ނިޒާމީ ބަހުސެއްގެ ވާހަކަތައް ދެކެވިގެންދިޔަ. އެ ރައްޔިތުންގެ މަޖިލީހުގަ ނެގުނު ވޯޓެއްގަ ރައީސް ނަޝީދު ވިސްނާވަޑައިގަންނަވާ ގޮތާ ގާތްގަނޑަކަށް އެއްގޮތްވާ ގޮތުގެ މަތިން އެ ދިޔަ ބިލެއްގެ ވޯޓްގެ ތެރޭގަ ރައީސް ނަޝީދު ވިދާޅުވެފަވޭ، ލިބުނު ވޯޓުގެ ވާހަކަތަކާ ގުޅިން ވިދާޅުވޭ، މިހާރު މި ފެންނަނީ ފަރަގު ކުޑަވަމުން އަންނަ މަންޒަރެއް. އަޅުމެންނަށް އެ ދުވަހު އެ ގަބޫލުކުރެވުނީ ރައީސް ސޯލިހަށް އެމަނިކުފާނު ދެއްވި މެސެޖެކޭ، އެބަ ބުނަމުންދޭ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ތެރޭގަ އެބައޮތޭ ރައީސް ސޯލިހާ ރައީސް މި ނަޝީދަށް ތާއީދު ކުރައްވާ މެމްބަރުންގެ މި ފަރަގެއް އެބައުޅޭ. އެ ފަރަގު ތިމަންނާޔަށް ކުޑަ ކުރެވިއްޖެޔޭ ރައީސް ނަޝީދު ވިދާޅުވި ކަހަލަ އަޅުމެންނަށް އެ ސިފަވެގެން ދިޔަ. އެއަށްފަހުގަ ދެން މިއައީ ބޮމުގެ ހަމަލާ. ބޮމުގެ ހަމަލާއަށްފަހުގަ ސީދާ ރައީސް ނަޝީދުގެ އަމިއްލަ ދަރިފުޅުގެ އިނގިލި އެންމެ ފުރަތަމަ ދިއްކުރެވިގެން ދިޔައީ ޑިފެންސް މިނިސްޓަރ މާރިޔާއަށް. މިރޭގެ ވާހަކަފުޅުގަ ވެސް ރައީސް ނަޝީދު ވިދާޅުވެފަވޭ، ދެބޭފުޅުންނަކީ މާބޮޑު ހަސަދަވެރިންގެ ގޮތުގަ ބައެއް ބޭފުޅުން ސިފަކުރައްވާ ސަބަބެއް ވިސްނިވަޑައި ނުގަންނަވާކަމަށް. އެހެން ނަމަވެސް، ޚިޔާލު ތަފާތުވުންތަކެއް ހުރީ ބޮމުގެ މައްސަލަޔާ ގުޅިގެންކަން ފާހަގަކުރައްވާފަ ރައީސް ނަޝީދު ވޭ. ބޮމުގެ މައްސަލައަށް ބަލާއިރު، އެމަނިކުފާނުގެ ފުރާނައަށް ނުރައްކާވާފަދަ ހަމަލާއެއް ދެވިގެން މިދިޔައީ. އެކަމުގަ ކީއްވެގެން ބާއޭ ޚިޔާލު ތަފާތުވުންތަކެއް އުފެދެން ޖެހުނީ؟ ރައީސް ނަޝީދަށް އިންސާފު ލިބުމަކީ ހަމަ ކޮންމެ ރައްޔިތަކަށް ލިބިގެންވާ ހައްގެއް. އަދި ވެރިކަމުގަ ހުންނަ ބޭފުޅާ އެކަން ކޮށްދެއްވަން ވެސް ޖެހިވަޑައިގަންނަވާ. އެހެންވެއްޖެ މި ރައީސް ނަޝީދު އެ ވިދާޅުވި ބަސްފުޅާ ދެން އެއާ ވާހަކަތަކާ އެހާ އަޅުމެންނަކަށް އެއްގޮތެކޭ ދެންނެވޭކަށެއް ނެތް. ފުށު އެރުންތަކެއް ހުރޭ އެހެންނޫންތަ؟ މި އަދި ހަމަ ތީގެ ކުރިއަށް އިނގޭތޯ ކުޑަ ތަންކޮޅެއް ކުރިއަށް އަޅުމެން ޖެހިލާއިރުގަ މި ކޮވިޑް-19އާ ގުޅިގެން މިއާ ކަންތައްތަކުގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ލޯކަލް ކައުންސިލް އިންތިހާބު ފަސްކުރުމަށް ސަރުކާރުން މި ރައްޔިތުން މި މަޖިލީހަށް ފޮނުވި ބިލާ ބެހޭ ގޮތުން ކުރިއަށްދިޔަ ބަހުސްތަކުގެ ތެރޭގަ ހަމަ ސަރުކާރުގެ ވިސްނުމާ ދެކޮޅަށް ރައީސް ނަޝީދުގެ ވިސްނުން ފާހަގަކޮށްލަން. ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގެ ވާހަކަ ވިދާޅުވެސް ވިދާޅުވި. ދެއްތޯ؟ އޭގެ ފަހުން މި ކޮވިޑް-19ގެ އެ ހާލަތު މެދުވެރިވެ، އަދި ކޮމިއުނިޓީ ސްޕްރެޑަކަށް ގޮސް މާލެ ލޮކްޑައުން ކުރުމާ ގުޅިގެން ދެން މިއާ ކަންތައްތަކުގެ ތެރޭ އިގްތިސާދީ އަނދަވަޅަކުން ސަލާމަތްވުމަށްޓަކާ މި ސަރުކާރު ފަރާތުން ހުށައެޅި ފުރަތަމަ އޯވަޑްރާފްޓް މި ރައްޔިތުން މަޖިލީހުން ކަންތައް ވެގެން ދިޔަ ގޮތް ހަމަ ފެންނަން އޮތީ. އޭގެ ތެރޭގަ ހާމަ ކުރެވިގެން ދިޔަ ނޫންތޯ ވަކި ވަޒީރެއް އެމްޑީޕީގެ ވަކި ވަކި މެމްބަރުންނަށް ގުޅުއްވާފަ ނުފޫޒު ފޯރުވީމޭ ތިމަންނާމެން މިއަށް މިއަދު ދެކޮޅު ހައްދަވަނީ. އެހެންވެ ދެން އޭގަ މި ހުރިހާ ވާހަކަތަކެއް ދިމާ ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ރައީސް ސޯލިހާ ރައީސް ނަޝީދަކީ އެއީ ދެ ހަތުރުން ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރާ. އަދި އަޅުގަނޑު ހިޔެއް ނުވޭ މަސްރަހު ދިރާސާ ކުރައްވާ އެއްވެސް ފަރާތަކުން ގަބޫލު ކުރާނެ. އެއް އުރައެއްގަ ދެކަނޑި ނޯވެވޭނެ ވާހަކައެއް. ދެން ހަމަ ދެކެމުން އަންނަ ވާހަކައެއް. އަޅުމެންނަށް ވެސް ނުބުނަން ރައީސް ނަޝީދާ ރައީސް ސޯލިހާ ދެ ބޭފުޅުންނަކީ ދެ ހަތުރުންނޭ، ދެ މިތުރުންގެ ގޮތުގަ ތިއްބޭ ބޭފުޅުން. އެހެން ވެއްޖާ ކުޑައިރުގެ އެންމެ ގާތް ރަހްމަތްތެރިޔާ އެ ގުޅުމެއް ކެނޑިގެނެއް ނުދާނެ. އެހެން ނަމަވެސް ދާންވާ ގޯލް، ދާން ބޭނުންވާ ގޯލް ދެ ފަރާތުން އެއް ގޯލަކަށް ދާ އިރުގަ އުފެދިގެން އުޅޭ ކޯޅުމެއް ކަމަށް އަޅުމެންނަށް މި ދެން ފެންނަނީ. މިރޭ މި ކްލަބް ހައުސްގަ ދެކެވުނު ވާހަކަތަކާ އެއްކޮށް އިނގޭތޯ އަޅުގަނޑު ހީވާ ގޮތުން ވެއްޖިއްޔާމު ކުރިމަގުގަ އަޅުގަނޑުމެންނަށް މި ދެ ފަރާތުން ކޮންމެސް ވަރެއްގެ ބަހުގެ ހަމަލާތަކެއް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް އިނގޭތޯ. އެއީ އަޅުގަނޑު މިދެންނެވީ، މިހެން މިދެންނެވީ މި އެމްޑީޕީގެ ކުރީގެ ނާއިބު ރައީސްކަމުގަ ހުންނެވި ބޭފުޅެއް އަލްހާން ފޯމިއަކަސް ދެއްތޯ؟ އެ ބޭފުޅާ މިރޭ މި ކްލަބް ހައުސްގެ އިވެންޓާ ގުޅިގެން ކުރައްވާފައި ޓުވީޓެއްގަ ވިދާޅުވި، މާފުކުރައްވާ، 2008ގަ ވެރިކަމަށް ރައީސް ނަޝީދު އިންތިހާބުވުމާ ގުޅިގެން އެމްޑީޕީގަ އެ ކެނޑިޑޭޓަކަށް ދެ ދައުރު ހާމަކޮށްދޭން ވެގެން 2013ގެ މާނަ ރިޔާސީ ޕްރައިމަރީއަކާ ނުލާ ރައީސް ނަޝީދަށް މި އިންތިހާބު ކުރެވޭ ގޮތަށް ރިޔާސީ ޓިކެޓް ހަވާލު ކުރެވިގެން ދިޔައީ. ކީއްވެގެންތޯއޭ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ދެ ދައުރު ނުދެވޭންވީ ބެސްޓް ޕްރެކްޓިސްއަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑު ހިތުން މީ އެމްޑީޕީ ތެރޭގަ ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ ފަރާތްތަކާ އަދި ރައީސް ސޯލިހަށް ތާއީދު ކުރައްވާ ފަރާތްތަކުގެ ތެރޭގަ މި ކޮންމެސް ވަރަކަށް ބަހުސް ކުރެވިގެން ދާނެ ވާހަކައަކަށް ވާނެ އިނގޭތޯ. ރިހާން ތި ފާހަގަކުރެއްވި ވަރަށް ރަނގަޅު ވާހަކަ. މިހާރު އެ ވާހަކަ ފެށިއްޖެ އިނގޭތޯ. އެމްޑީޕީގެ އާއްމު މެމްބަރުންގެ މެދުގަ އެމްޑީޕީގެ އަސާސީ ގަވާއިދަށް އެ ބަދަލު ގެންނެވީ ރައީސް ނަޝީދު ކަމަށާ، ރައީސް ނަޝީދު އޭރު ވެރިކަމުގަ އެންމެ ފުރަތަމަ އެމްޑީޕީގެ ވެރިކަން ކުރެއްވި، ރައީސްކަން ކުރެއްވި ބޭފުޅަކީ ރައީސް ނަޝީދު. އޭރު އެމަނިކުފާނުގެ ވެރިކަން ކުރެއްވިއިރުގަ އެމްޑީޕީގެ އަސާސީ ގަވާއިދަށް އެމަނިކުފާނު ޚުދު އަމިއްލަފުޅަށް އެ ބަދަލު ގެންނަވާފައި ވަނީ އެމަނިކުފާނު އިތުރު ދައުރަކަށް ކުރިމަތިލައްވަން ބޭނުންފުޅުވެ ވަޑައިގަންނަވާތީ. އެހެން ވެއްޖެއްޔާމު އެގޮތަށޭ މިހާރު ދާންޖެހެނީ. ރައީސް ސޯލިހު ވެއްޖެއްޔާ ތަފާތޭ. އެހެން ވެއްޖެ އަޅުމެންނަށް ފެންނަމުން މިދަނީ އަނެއްކާވެސް އަސާސީ ގަވާއިދަށް ވެސް ބަދަލެކޭ ގެންނަންޖެހެނީ. އެހެން އޮވެއްޖެ ކަމުގަ ވެއްޖެއްޔާމު. އެހެންނަމަވެސް އެ ކޯޅުން އެ އަރާރުން ރިހާން ފާހަގަކުރެއްވި ގޮތަށް މިހާރު އެވަނީ ފެށިފަ. ދެން އެހެންވީމަ ކުރިއަށް މިއޮތް ދުވަސްތަކަކީ އަޅުމެންނަށް ހަގީގަތުގައި މިނި ކިރާލަން ވަރަށް ރަނގަޅު ދުވަސްކޮޅަކަށް ވާނެ އިނގޭތޯ. އިޚްލާޞްތެރިކަން އޮތީ ކިހާ މިންވަރަކަށްތޯ، ދެބޭފުޅުންގެ ދޭތެރޭގެ ގުޅުން ހަގީގަތުގައި އޮތީ ވަރަށް ޕްރޮފެޝަނަލް ކޮށްތޯއޭ ނުވަތަ ވަރަށް ޕާސަނަލް ލެވެލްގަތޯ؟ އެހެން ނޫންތޯ؟ ރިހާން އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް މިއޮތީ ޖެހިފަ. އާދެ، މިރޭގެ ޕްރޮގްރާމްގައި މި ދެ މައުލޫއަށް ތިބޭފުޅުންނާ ހިސާބަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަމުން، މާދަމާ ރޭވެސް ތިބޭފުޅުންނާ ހިސާބަށް މަންސަގެ އާ ޕްރޮގްރާމެއް އަންނާނެ. ޕްރޮގްރާމް ބެއްލެވުމުގަ އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި އަމާން ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.